హలో అందరికీ, అందరూ ఎలా ఉన్నారు? పొటాటో లేకుండా కట్లెట్ కావాలా? ట్రై చేయండి. హై ప్రోటీన్ స్ప్రౌటెడ్ మూంగ్ టిక్కీ. 1.5 కప్పు స్ప్రౌటెడ్ పెసరపప్పు తీసుకోండి. అందులో 1/2 ఇంచ్ అల్లం, 3 వెల్లుల్లి, కొంచెం కరివేపాకు, కొంచెం కొత్తిమీర, 3 పచ్చిమిర్చి యాడ్ చేయండి. 1 టీ స్పూన్ ఉప్పు, 1 టేబుల్ స్పూన్ ఆమ్చూర్ పౌడర్, 1/2 టేబుల్ స్పూన్ గరం మసాలా, 1/2 టేబుల్ స్పూన్ పసుపును కూడా యాడ్ చేయండి. ఇవన్నీ రఫ్గా బ్లెండ్ చేయండి. 2 టేబుల్ స్పూన్ల శనగపిండి వేసుకొని చక్కగా కలుపుకోండి. ప్యాన్లో ఆయిల్ హీట్ అయ్యాక టిక్కీ షేప్లో వేసుకోండి. అవి రెండు వైపులా గోల్డెన్ బ్రౌన్ వచ్చాక డిష్ అవుట్ చేసుకోండి. చూడండి, ఈ క్రిస్పీ కట్లెట్స్ ఆర్ రెడీ. ఇవి ఎంతో హెల్తీ, టేస్టీ అండ్ గిల్ట్ ఫ్రీ పర్ఫెక్ట్ ఈవినింగ్ స్నాక్స్. లైక్ చేయండి, ఫాలో చేయండి ఫర్ మోర్ సచ్ వీడియోస్. థ్యాంక్ యూ.